ผู้ที่มาเที่ยวก็รถเต็มเลยพี่น้อง เบิ่ง รถเต็มเลย รถจอดเต็ม นี่ครับพี่น้อง วัดภูผาสูงครับ ที่จอดรถกว้างขวางครับพี่น้อง ที่จอดรถกว้างขวาง อยู่ข้างล่างก็มีครับพี่น้อง อยู่ข้างล่างก็มีที่จอดรถเต็มเลย นี่อยู่ชั้นบนเนาะ อยู่ชั้นบน อยู่ชั้นบน ตอนจะเข้าไปเจดีย์ ไปไหว้เจดีย์ ไปไหว้ รถเต็มเลยครับพี่น้อง รถเต็มเลยครับ ที่นี่ก็ถึงเวลาจะได้กลับบ้านแล้วครับ สำหรับคลิปนี้ก็ไว้ส่ำนี้ก่อนครับพี่น้อง เดี๋ยวโอกาสหน้าได้มาใหม่ครับพี่น้อง ได้มาใหม่สิได้มาถ่ายให้พี่น้องเห็นทุกหม่องทุกบ่อน ผู้ใดเบิ่งคลิปนี้ก็ ผู้ใดเบิ่งคลิปนี้ก็เห็นก็มาได้ครับนี่ วัดภูผาสูง ตำบลมะเกลือใหม่ อำเภอสูงเนิน จังหวัดนครราชสีมาครับ ขึ้นไปทางเทิง โอ้ สวยงามพี่น้องเอ้ย ขึ้นไปเทิงสวยงาม ผู้ใดบ่ทันเห็นบ่ทันนี่ก็เข้ามาได้ครับพี่น้อง เข้ามาเบิ่งได้ วัดภูผาสูง ตำบลมะเกลือใหม่ อำเภอสูงเนิน จังหวัดนครราชสีมา โอ้ หัวแต่สิมาพี่น้องเอ้ย หัวแต่สิมา ก็เลยถ่ายคลิปให้พี่น้องได้เห็นทุกหม่องทุกบ่อนทั่วประเทศไทยครับพี่น้อง ถ่ายคลิปลงให้พี่น้องได้เห็นทั่วประเทศไทย ผู้ใดอยู่ทั้งใกล้ทั้งไกล ทั้งลาวทั้งไทยก็เห็นคลิปนี้ก็มาได้ครับพี่น้อง มาได้ตลอดเวลาครับพี่น้อง ที่จอดรถกว้างขวางครับ จอดรถกว้างขวาง โอ้ย ที่จอดรถ มีชั้นแรกเนาะ ชั้นแรกลงไปก็ชั้นสอง ชั้นสาม ไปเรื่อยๆ ครับพี่น้อง ครับ ครับ ที่ห้องน้ำห้องนั้นก็สะดวกสบายครับพี่น้อง สำหรับคลิปนี้ก็เอาไว้ส่ำนี้ก่อนครับ